할렐루야. 주 안에 사랑하는 성도 여러분, 2월 26일 토요일 새벽 만나입니다. 우리는 지난 월요일부터 매일 저녁 8시에 말씀의 장작 위에 기도의 불이 타오르게 하소서라는 주제로 저녁 부흥회를 하고 있고, 오늘이 이제 마지막 날입니다. 월요일부터 주신 말씀을 기억하면서 찬양 예배로 오늘 저녁에 드리게 되겠는데, 오늘 우리가 함께 생각할 말씀, 이번 부흥의 주제인 디모데전서 4장 4절, 5절, 2절 말씀이에요. 이번 부흥회의 월요일과 토요일은 제가 말씀을 전하고, 화, 수, 목, 금 4일 동안은 복음과 도시를 섬기고 있는 우리 박태양 목사님 말씀을 전해주셨는데, 아마 지금까지 가장 참 행복한 시간이구나 하는 생각을 했습니다. 들었던 말씀을 돌이켜 생각을 해보면 화요일에 설교가 구원의 3대 요소였죠. 노아 방주를 만드는 말씀을 가지고 구원자 노아, 구원의 방주, 그리고 언약에서 유일한 구원자이신 예수 그리스도, 이 땅의 구원의 방주인 교회, 그리고 언약의 말씀인 복음, 우리 주님의 죽으심을 보고 시리에 빠져있는 빠져서 엠마오로 내려가던 두 제자가 부활하신 주님이 그들에게 말씀하실 때 그 말씀을 깨닫고 마음이 뜨거워져서 다시 사명의 자리로 돌아갔던 그 모습이 말씀을 듣는 중에 제 마음속에 깨달아졌어요. 여러분, 수요일 날은 마태복음 8장 1절에서 22절의 본문을 가지고 예수 따라가기라는 제목으로 말씀을 들었죠. 우리가 예수님을 닮아가는 구체적인 내용이, 첫째는 기도하는 것이고, 기도와 중보 기도, 그렇죠? 두 번째는 전도하는 것이고, 한 영혼을, 그 중풍병자를 친구들이 예수님께 데리고 오는 것처럼 하나님 앞으로 데리고 가는 것이고, 세 번째는 끝까지 포기하지 않고 예수 그리스도를 닮아가는 제자도라는 것을 우리가 말씀을 들었습니다. 말씀을 들으면서 기도하고 전도하고 주님의 제자로 살아야 한다는 그 부담감이 왜 없겠어요? 그러나 말씀을 듣는 내내 성령이 주시는 기쁨으로 참 행복했습니다. 그리고 목요일에 요나서 4장 1절에서 4절의 말씀을 가지고 복음, 그리고 은혜, 요나서 전체를 요약하면서 누가복음 15장을 가지고 아버지를 떠난 두 아들의 이야기로 복음의 진수를 들을 수 있어서 참 얼마나 마음이 뜨겁고 행복했는지, 아버지를 떠난 둘째 아들의 생각보다 더 크고 위대한 아버지의 사랑을 경험했을 때 자격 없는 자에게 값없이 거저주시는 주님의 은혜를 잊어버리고 깊이 묵상하지도 못했던 것을 회개했어요. 그리고 금요일 누가복음 19장 1절에서 10절 결단이었죠. 삭개오의 번지 점프. 사랑하는 성도 여러분, 우리는 지난 한 주간 매일 저녁마다 은혜의 말씀을 풍성하게 받았어요. 이제 그 말씀의 장작 위에 기도의 불이 타올라야 하는 거예요. 말씀이 우리 안에 풍성하게 거하지 않으면 우리의 욕망이 불타오르게 되는 것이지. 특별히 날짜를 정하고 기도하는 것도 중요하고 필요하지만 더 중요한 것은 이제 일상의 기도, 생활 기도입니다. 이제 오는 주간부터 사귐의 기도라는 책을 토대로 기도에 대해서 집중적으로 생각하려고 합니다. 먼저 기도에 대한 이론을 묵상하고 어떻게 실제로 기도해야 하는지를 살펴보고, 그리고 이제 훈련을 하는 거예요. 연습을 하는 거예요. 그래서 기도에 대한 부담감을 떨치고 실제로 기도함으로 하나님과 동행하는 삶을 살도록 하는 거예요. 사랑하는 성도 여러분, 이제 날마다 말씀 묵상함으로 말씀의 장작 위에 기도의 불이 활활 타오를 수 있도록 기도에 대한 인식을 넓히고 실제로 다양한 기도를 통해서 하나님께 더 가까이 나아가는, 그래서 하나님과 동행하는 우리 신일교회 믿음의 가족들이 다 되도록 되시기를 축복합니다. 기도하겠습니다. 사랑의 하나님 아버지, 은혜를 감사합니다. 지난 한 주간
부흥회를 통해서 말씀의 은혜를 받을 수 있도록 인도해 주신 것 참 감사를 드리고, 아버지 하나님, 시간 복음을 들을 때 그 말씀이 얼마나 참 달고 또 얼마나 우리 영혼을 풍성하게 하는지요. 사랑하시는 주님, 이제 말씀을 들었사오니 들은 데서 끝내지 않고 이 말씀을 붙들고 기도하고 전도하고 예수님을 닮아가는 제자도를 따라 예수님을 따라 행하는 저희들 되도록 주님 인도하여 주시기를 간절히 기도하고 소원합니다. 우리에게 하나님의 사랑, 그 놀라운 성령으로 말미암은 구원의 진리를 깨달아 알게 하셨사오니 이 말씀 붙들고 말씀의 장작 위에 기도의 불이 활활 타올라서 아버지 하나님, 우리의 기도가 필요한 자들을 위하여 중보기도하고 사랑으로 그들을 섬기는 것뿐만 아니라 그 영혼을 하나님 앞으로 인도하고 그리함으로써 예수 그리스도의 제자의 삶을 살아갈 수 있도록 주님 우리 모두를 성령으로 충만하게 하시고 또한 붙들어 주실 것을 간절히 바라옵고 한 주간 주신 은혜 감사하오며 예수님의 이름으로 기도드리옵나이다. 아멘.